반짝 반짝 작은 별 아름답게 비추네. 돌아? 여느 동네처럼 우리 동네에도 바보가 살았습니다. 아, 뜨거, 아, 뜨거, 아, 뜨거! 왜 이래? 바보지 뭐 바보. 바보는 바보여서 잘하는 거라곤 없었는데요. 설탕. 나도 바보 토스트. 들어라. 잘 씻지도 않는지 꼬질꼬질하고 걸음걸이는 또 얼마나 웃긴데요. 그녀가 돌아왔습니다. 바보는 10년을 기다린 그녀를 매일 볼 수 있어서 신이 납니다. 바보의 그 웃음은 가장 환한 것이어서 만나는 사람들의 얼굴마저 미소 짓게 했습니다. 다치면 바세린, 배고플 땐 토스트 돈통이 차나. 아, 토스트야? 사람이 달라야 인물이 사네. 지호야, 피아노 쳐줘. 지호가 피아노 치면 별 내린다. 우리 데이트할까? 너 이제 뭐 할 거야? 씻고 자야지. 근데 귀찮아. 됐습니다. 이렇게 보니까 되게 잘생겼다. 나가! 알아서 잘 들어왔으니까 나가라고! 예쁜 동생은 바보 오빠가 싫었습니다. 진아! 엄마가 없어지면 네가 동생을 잘 돌봐야 돼. 저는 얘 오빠예요. 얘는 제 동생이고요. 저는... 얘 오빠 성룡이에요. 저는 얘 오빠예요. 기다려준 네가 있어서 나 다시 여기 있어. 들었어? 네가 기억하던 내 피아노 소리. 반짝 반짝 들었지? 작은 별.